理故事人上。行路难，纪松，李白。行路难，纪松，作者李白。有名莫显涌泉水，有巧莫失手阳缺。寒光混世贵无名，何用高歌比云月？五官自古贤达人，功成不退该问心。子思记去吴江上，屈原中途上水滨。略记雄才岂自保，理事岁驾苦不做。华亭贺雷岂可闻，上蔡聪颖何足道？君不见，吴中重汉称达生，秋风骨液江东行。且乐生前一杯酒，何事新河千载名？谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。